అన్నదాతలకు స్వాగతం. నర్సింహులుగా సంబంధించిన ఒక వీడియో ఇదివరకు నేను అప్లోడ్ చేయడం జరిగింది. కొత్త తోట సంబంధించి ఇది వచ్చి పాత తోట. ఈ తోట కోత అయ్యింది. దరిదాపు 2 నుంచి 3 ఎకరాల విస్తీర్ణం అనుకుంటాను. వర్షం మొన్న భారీగా ఈ రాప్తాడు మండలం ఎర్రగుంట గ్రామం అనంతపురం జిల్లా వ్యాప్తంగా వర్షం విపరీతంగా పడ్డ సంగతి మీ అందరికీ తెలిసింది. మీరు కూడా చూస్తున్నారు. ఈ తోటకు స్టీకింగ్ లేదు, కట్టెలు పెట్టలేదు. వర్షం వల్ల మొత్తం టమాటాలన్నీ ఇది తొలికోత అయిపోయింది. ఈ కాయలు మొత్తం బురదలో కూరుకుపోయాయి. మరి తోట మీరంతా చూస్తున్నారు. ఇక్కడైతే ఒక కాయ పూర్తిగా కుళ్ళిపోయింది. రైతు చెప్పడం స్టేకింగ్ లేకపోవడం వల్ల, ఈ విపరీత వర్షాలు కూడా వల్ల ఈ నేలకు ఆనుకున్న టమాటాలన్నీ కుళ్ళిపోయాయి. చాలా టమాటాల వరకు మట్టిలో చూడండి, ఆ రైతు కూడా తీసి చూపిస్తున్నారు. ఈ స్టేకింగ్ లేకుండా, కట్టెలు కట్టకుండా నేల మీద పంటలన్నీ బాగా దెబ్బతిన్నాయి. అనంతపురం జిల్లా వ్యాప్తంగా నరసింహులు గారి యొక్క ఫోన్ నెంబర్ని తెర మీద ఇవ్వడం జరిగింది. మీకు ఏదైనా సందేహాలు ఉంటే ఆయనతో మాట్లాడి తెలుసుకోగలరు. సదా మీ క్షమాన్ని కాంక్షించే భవదీయుడు సయ్యద్ షహాtaj.